Turki atau Depok karena sekarang Digvijaya ini Kattipur Junction lo Varahi Vijayatra Paraminchu. Ini pariwisata dengan kemukjuan desa. Anu wajah keluarga itu lagi. Stani ke samasan tersekuni. Marinta lewatnya awalnya pencukuran ki. Mata pada malai kelender ki, majen saya nikel ki, amir bahinal ki. Samasnya tersekuni tetapi dalamnya peribunan awalnya rada. Inta persoalan mana ke cedulnya straight ke direct ke bad itu lagi dikeli, orang itu badan itu bersih, orang itu kasihan orang baru, orang lagi dikeli bentuk itu, ucap spandan ya, cara pelanggan bentuk itu. Mungkin jenama ini, karya kerja cara macam ni, maka ada pun lah, mungkin itu niwasan yang dikeli lembut. Pelih, pantang lo. Nanti kita kunci. Ia pertama tu ismaku, you know, village yo. Sekitar itu persen, panjang tu no. Anugerahan kosong. Malu, badan badan saya hilang macam apa? Kami semak sarana alternate pasal tu kalipun cili tu. Anak complain di sini, amai. Ichi, pagi kami ni na YCP ke voters, na YCP secretary tu ujian macam. So na tiskulan, petition tiskulan ni, dan ni spandam spandin cian. Malu muka warung padrosil terawatan. Malu cah, nagalgi rafis senji body bota ante. Abe, ada pun le papa papa, cukup istana. Na butuh betul mana petition tu, mana paper le pun petition tiskulan. Cukup sahri, mitu matlo allah jadi, cuma bahagia rastik peeping cukup tu. Tanjipin bahagia anta gorong ini ente, naku petition ichin eventle, kudrosil terawatah, walamne, seniwaran market kantor sahnde market kantoran anjipin, itu pasar kiri kurukos tan anjipin, majuan ku ane bosan ki, undi tala. Next day. Ketemu kawan pada hari beramai. Jadi malu majjaran kita itu ada phone apa jenis malu phone ringe. Malu eksternal mana ni mungkin bayi pada kende, anci pada itu. Mereka rasa, atau ambulance lo, ekornya hundal kucing anjir pada. Majjaran korak ki, kunukuran kelam gitu. Eksternal ini sahun teran ki, hundal teran apa? Hundal anci pada jenis hundal mungkin panjang diceran. Mudah rosak, nampak rosak. Abang ini seven days kecil. Polis saya kumpul. Orang adiye bal leh ro. Cakap kadalin cestna. Ini ada golga. Mandi kiri kiri budget tengah wacih. Kostum macam cepu kunte. Kaksa katte. Kalau pete sir. Sampai sir abang ini. Bayi tikar itu dahiran lah deh berke. So, chillul yo kawe dene jenawani karya kerjaan kita Sri Karan cutan. Dini kante neno politik Sri Karan tu mundu, Fernando de Soto ane wakha, ardi ke beta. Ide peru ane tu South American desa mulo. Pajak samasil meida, yalah le, ENT bela le, matlar tu nte ke president hodo macipet. Miri ni jiwo, ni policy lu. Iban ni paper work ikut ipat pun pentak ikut ipatun de. Mereka direct ke pejal dekiri keli telus kun down cepi. Cala cala panlo pejal dekiri keli kuni. Wakka sahucera rondo sahucera le kalong lo. Maximum 3-4 years lo. Aneka mahamaril tu pati pirus na peruru desa ni. Adi kewatan samskaral duaara pejal dekiri keli direct deal cete malah presiden kecuali simplify je sir. Solutions, perishkara markyal. Adi kor nak support thunde. Dan terus, icilil thalu kanna chani nak complain chasing tarawata, walamna icani potong, thiskili potong, champi itong, icala cala badgal ginchen. Ye mula kelin ye style ke digazari pendi prabuthu ante.
దివ్యాంగులు వచ్చి నాకు కంప్లైంట్ చేసినా నువ్వు వెళ్ళకూడదు, బెదిరించేయడాలు. నువ్వు చూసారు రెండు రోజుల క్రితం డాక్టర్ సుధాకర్ అనే వ్యక్తిని కూడా వైజాగ్లో సరైన మాస్కులు లేవు అన్నందుకు అతను పిచ్చోడిగా ముద్రేసి హాస్పిటల్లోకి ఆయనకి చేశారు, చనిపోయేలా చేశారు ఆయన. అలాగే కొద్ది రోజుల క్రితం ప్రశ్నించేందుకు ఓ దివ్యాంగురాలని తీసుకెళ్ళి మానసిక స్థితి బాగాలేదని చెప్పి కాకినాడ హాస్పిటల్లో పడేస్తే మా నాయకులందరూ మా కార్యకర్తలందరూ వెళ్ళి వాళ్ళ అమ్మను కల్పించే ఏర్పాటు చేశారు. అంటే చాలా పగడ్బందీగా మనకి ఎవ్వరూ ఎదురొచ్చినా సరే వ్యవస్థలను వాడుకొని ఎలా భయపెట్టాలి, ఇది నాకు చాలా ఆవేదన కలిగించింది. చైతన్యంతో ఉన్న ప్రజలు కనుక ప్రజాస్వామ్యంలో పాల్గొనకపోతే అరాచకం రాజ్యాలు వెళ్తాం, అరాచకం రాజ్యం వెళ్తాం. దాన్ని ఎదుర్కోవడానికే జనసేన ఈరోజు జనవాణి కార్యక్రమాన్ని చాలా దిగ్విజయంగా మేము ఈరోజున పిటిషన్స్ 34 పిటిషన్స్ తీసుకున్నాం. రైట్ ఫ్రమ్ మనకి రిజర్వాయర్ సమస్యల దగ్గర నుంచి, కాలువల ఆధునీకరణ దగ్గర నుంచి, స్థలాలు కబ్జాలు చేసిన దగ్గర నుంచి, ఏ స్థాయికి ఉందంటే మట్టి చెరువుల్లో మట్టి కూడా దబ్బేసుకుంటున్నారండి. నీళ్లు తోడుకుందామంటే చెరువు పైపు నుండి చెరువు అప్పుడప్పుడు పొడిగులు తీయాలి సంవత్సరానికి. ఆ పొడిగులన్నీ పేరు మీద ఎలా తీశారు, 40 అడుగులు గొయ్యి తీశారు మొత్తం. నీళ్లు కిందకున్నాయి, తోడుకోలేరు, పొలాలకు కూడా రావట్లా. ఇలాంటి సమస్యలు, అలాగే మత్స్యకారుల సమస్యలు అన్నీ నా దృష్టికి తీసుకొచ్చారు. రెల్లి కార్మికుల సమస్యలు, యువత ఇక్కడున్న యువత ప్రత్యేకంగా వచ్చి 2000 పైచిలకు పరిశ్రమలు, ఐటీ పరిశ్రమలు మన కర్ణాటకలో ఉన్నాయి, బెంగళూరులో ఉన్నాయి, 1500 పైచిలకు హైదరాబాద్లో ఉన్నాయి. ఆంధ్ర యువతకి ఇక్కడ ఏమి లేదు, పరిశ్రమలు లేవు. కొన్ని వర్క్ ఫర్ హోమ్ చేద్దామంటే 8 రెట్లు కరెంటు పెంచేశారు. నాకు వచ్చే జీతానికి కరెంటు ఛార్జీలు కూడా బొటాబెట్టికి సరిపోతుంది. ఈ స్థాయికి వెళ్ళిపోయిందని ఒక్కొక్కరు చెప్తా ఉంటే ఈ పిటిషన్స్ అన్ని తీసుకొని రేపు పొద్దున ప్రత్యేకించి కొంత అధ్యయనం చేసి రేపు బహిరంగ సభలో వీటి గురించి మాట్లాడతాం. అలాగే ఇప్పుడు చేసిన ఈ పిటిషన్ వచ్చిన పిటిషన్స్ అన్నిటికీ రెగ్యులర్గా మా జనవాణి కార్యక్రమంలో ఆ డైరెక్ట్ ఏ డిపార్ట్మెంట్కి అవసరం ఆ డిపార్ట్మెంట్కి మా వరప్రసాద్ గారి ద్వారా ఆ టీం ద్వారా దాన్ని ముందుకు పంపిస్తాం. దాని మీద దాన్ని అడ్రస్ చేస్తాం ఆ సమస్యని. ఇక్కడితో కాకుండా ముఖ్యంగా ఈరోజున ఈ వారాహి విజయ యాత్ర ఆంధ్రప్రదేశ్ రాజకీయాల్ని మార్పు తీసుకొచ్చే దశగానే ఉంటుంది. ఇప్పుడు దాకా ఆంధ్రోళ్ళు ఆంధ్రోళ్ళు అని చెప్పి తిట్లు తిన్నాం తెలంగాణలో. ఆంధ్రప్రదేశ్ వచ్చిన తర్వాత కూడా ఇంకా సిగ్గు లేకుండా మన అభివృద్ధి పదం వైపు చూడకుండా ఇంకా కొట్టుకొని చేస్తూ ఉన్నాం. నా ఉద్దేశం, మా ఇంటెంట్ ఈరోజున ఆంధ్రప్రదేశ్ అభివృద్ధి చెందాలి. కులాల మీద విడిపోయి కాకటం కాకుండా ఆంధ్ర అనే ఒక భావంతో కలిసిమెలిసి అభివృద్ధి పదంలోకి వెళ్ళాలని మనస్ఫూర్తిగా నేను కోరుకుంటూ ఈ వారాహయాత్రని కంటిన్యూ చేస్తున్నాను. దానికి మీ అందరూ ఆశీస్సులు కావాలి. ఇది నా ఒక్కడి కోసం, ఒక మా పార్టీ కోసమో కాదు, మొత్తం ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రజల క్షేమం కోసం, వారి అభివృద్ధి కోసం చేస్తా ఉన్నాం. మరింత లోతుగా రేపు చర్చిస్తాను, తెలియజేసుకుంటాం. థ్యాంక్ యూ. నాకు ఇందాక ఎవరు అడిగారు పాత్రికేయులు వైసీపీ నాయకులు తిరుతున్నారంటే, వాళ్ళు తిరుగుతున్నారంటే నేను వారి తిట్లు నేను మనస్ఫూర్తిగా ఆహ్వానిస్తున్నాను. ఓ పని చేయండి, ఇది బుష్కి తీసుకెళ్ళి గుజరాత్ పాకిస్తాన్ బోర్డర్ తీసుకెళ్ళి గుర్రం మీద దౌడి చేయమని చెప్పిన బాగుండు సరదా. ఇవన్నీ నేను ఈ మనగాళ్ళు మీసాలు మెలగడాలు తొడగొట్టడాలు ఇవన్నీ సినిమాల్లో కూడా చేయండి, ఇవన్నీ చేయడానికి కూడా ఇబ్బంది పడతాం. ఇవన్నీ సీరియస్ పొలిటికింగ్ చేస్తున్నాం మేము, వెటకారాలు చేయట్లా, మాటలు విసరట్లా. వీఆర్ సో కమిటెడ్, విల్ బ్రింగ్ ద చేంజ్. వీళ్ళతోటి మేము మాటకి ఎదురు చెప్పడం ఏమీ చేయను. నేను ఒకేసారి చేతులతో చూపిస్తాం, ఖచ్చితంగా చూపిస్తాం. అప్పుడు మీరు తొడలు కొట్టారా, మీసాలు మెలేసుకుంటారా, మనగాళ్ళు అనుకుంటారా, మీరు ఏదన్నా అప్పుడు చెప్పండి నాకు.
ఆ రోజు వస్తాయి. పబ్లిక్గా మీరు ఆ రోజు మేము సంవత్సరాల క్రితం మేము ఈ మాట అన్నా, మేము దాన్ని కొంచెం చింతిస్తున్నాం ఆ మాటలు, మాటలు మీ చేత చెప్పిస్తాను కదా, వెయిట్ చేయండి.